자, 여러분 안녕하세요. 욱TV의 욱입니다. 자, 오늘은 탭볼 챌린지 4일차. 예, 좋습니다. 벌써 4일차예요. 구독자분들께서 구독자분 중 한 분께서 볼이 잘 안 보인다고 뒤로 좀 갔으면 좋겠다고 해서 뒤쪽으로 좀 갑니다. 그리고 잘 못 친다고 하는 한 분이 계세요. 예, 아직은 뭐 연습 단계니까 그럴 수 있다고 생각합니다. 그래도 많은 응원 부탁드리고 댓글 써줘서 감사드립니다. 자, 바로 가봅시다. 하나, 둘, 셋. 이 좀 애매해요. 예, 다시 갑시다. 하나, 둘, 다시 갑니다. 하나, 둘, 셋, 넷. 오케이. 자, 양손은 솔직히 많이 늘었어요. 한 손이 좀 어렵죠. 갑니다. 하나, 둘, 셋, 넷. 오케이, 좋습니다. 자, 그다음 바로 오른쪽 갈게요. 하나, 둘, 셋, 넷. 예, 좋습니다. 성공했고요. 자, 탭볼 4일차 완성됐습니다. 자, 우리 많은 구독자분들께서 또 시청자분들께서 봐주셔서 감사드리고 내일은 5일차입니다. 많은 좋아요와 댓글 그리고 구독해주시면 감사하고요. 댓글, 좋아요, 구독에 알람 설정까지 좀 부탁드리도록 하겠습니다. 바이바이.